বুঝলাম না বাবা, পড়ালেখার কদর বুঝছো নি? অখন বুঝছি, মন দিয়া গিয়া লেখাপড়া করবা, বুঝছো? মানুষর মতো মানুষ অইবা। আও। আও। কই বা কটাই ভাই? ও মনাই, ইফা লইয়া কই যাইরায়? স্কুলো যাইরাম বা, বুঝছো নি? ওরা তো লেখাপড়া করাইরাম স্কুলো। ইয়াল্লা, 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 ও মনাই। তোর কাণ্ড জ্ঞান কুনদিন অইতো, বুঝছত নি? লেখাপড়া করাইয়া ইফারে তো নষ্ট করিলিবে দেখিয়ার। ভাইসাব, আপনে কম মাতউক্কা। আপনে কিতা বুঝবা পড়ালেখার মর্ম? না গো বইন, বুঝবায় তো তুমি আর তুমার জামাইয়ে। তুই আস্তা একটা পাগল বেটা। ইগুরে এক কাম কর, বাড়িত লইয়া যা, গিয়া বন্দর খাবি কিয়া? না রে বা কটাই ভাই, ইতা দিন শেষ, বুঝছো নি? আমি চাই আমার ফুয়ায় লেখাপড়া করিয়া বউত বড় অইতো। আল্লার দুয়াই, কিতা? ও দেশর সরকার অইযিবা নাকি? সরকার না অইলেও রে ভাই, বুঝছো নি? লেখাপড়া করিয়া মানুষর মতো মানুষ অইবো আমার ইগু। এ মনাই, হকলে যুদি লেখাপড়া করিয়া মানুষর মতো মানুষ অইযায়, তে বন্দর কাম করবো কে? কাম কাজ কটাই ভাই আধুনিক মেশিনে করবো, আর আমরার বাচ্চাইন্তে খালি বুদ্ধি দিবো, বুঝছো? হাছা কথাউ কইছো তুমি মনাই মিয়া। কিতা রে?